చూసే గాడిద చూడకపాయే మెసే గాడిద మేయకపాయే చూసే గాడిద చూడకపాయే. నువ్వు వెళ్తే నాకెవడరా సేఫ్టీ? ఆల్రెడీ తెచ్చుకున్నావుగా సేఫ్టీ. నువ్వు కూడా నీ బాయ్ ఫ్రెండ్ తో ఇలాగే వస్తావా? ఏ నువ్వు కూడా నీ గర్ల్ ఫ్రెండ్ తో ఇలాగే వస్తావా? నాకు ప్యాడ్ తెచ్చిస్తావా? ఎగ్జామ్ రాస్తావేంటి? ఏదో ఒక రోజు వాడే నేను మోసం చేస్తాడు చూసుకో. ఏ అను వీడియో చూసావా? అయినా నిన్ను ప్రేమించి దాంతో రొమాన్స్ ఏంటే? చదువుకుని ఎంతో గొప్ప స్థాయికి వెళ్తాం అనుకున్నాను, కానీ ఇలాంటి పాపిష్టి పని చేస్తామని కల్లో కూడా అనుకోలేదు కదా. పాపిష్టి దానా చెప్పు తీసుకొని కొడతాను నా కొడుక. నువ్వు లేకుంటే నేను బ్రతకలేను శృతి. అయితే చచ్చిపో.